자, 이제 또 다음 곡을 준비하시는 분이 물을 마시고 계시고요. 2019년에 발매했던 전설이라는 앨범의 1번 트랙인데 나의 기쁨, 나의 노래. 오늘 날씨랑도 굉장히 잘 어울리거든요. 추워요, 노래가? 보통 노래하기 전에 이런 말 합니다. 별로 안 어울려도 이런 말 하는 거예요. 노래가 추운 날 들으면 따뜻하고. 이로써 진정성이 조금 떨어지는 느낌이 살짝 있는데. 아니에요. 제가 정말 좋아하는 노래입니다. 아니, 여기 아드님하고 아버님하고 계속 손을 꼭 붙들고 계시더라고요. 세상에. 보면서 너무 좋았어요. 불러보도록 하겠습니다. 그럼 박수로 청할까요? 오늘의 노래는 별 볼일 없는 섭섭한 밤도 있어요. 오늘도 그런 밤이었죠. 오늘도 그런 밤이었죠. 오늘의 노래는 창을 열고 세상 모든 슬픔들에게 손짓을 하던 밤 창을 열고 노래가 되고 시가 될 수 있을 만큼 그만큼만 내게 오길 뒤척이다 잠 못들던 밤이 있는 난 날 수 있어요 나의 기쁨 나의 노래 떼어 날 날아가 걸이를 나 뒹구는 쉬운 마음 되어라 쉬운 마음 쉬운 마음 쉬운 마음 쉬운 마음 쉬운 마음 쉬운 마음 잠자리가 난 좋아요 제 맘을 알 수 있나요 버려지지 않고서는 가질 수 없는 마음이 있어요 나의 기쁨 나의 노래 떼어 날 아가 거리를 해 짚으며 텅 빈 눈과 텅 빈 눈과 헛된 마음과 헛된 마음과 또다시 싸워 이 길 나의 기쁨 나의 노래 내의 노래 거리를 나 뒹구는 쉬운 마음 쉬운 마음 음 음 감사합니다 와 날씨랑 진짜 잘 어울려요 그쵸 시린 손 이렇게 호호 불면서 들으면 좋을 만한 노래라고 생각해서 오늘 불렀습니다 너무 좋았습니다 네 감사합니다 둘다 난